양양이 아버님, 캠핑 너무 좋네요. 그렇지. 자, 이제 잘 거나? 그럴까요? 그런데 내가 코골이가 좀 심한데 괜찮으려나? 에이, 괜찮아요. 저 진짜 쥐죽은 듯이 자요. 이딴 게 코골이 아니야. 끊을 거야. 된장. 이 와중에 양양이는 잘 잤다. 혹시 지진 났나요? 코골이구나 주무세요. 혹시 탱크 지나가요? 코골이구나. 주무세요. 혹시 벼락 쳤나요? 코골이구나 주무세요. 아니 다들 왜 이렇게 태어난 것인 게야. 탱크 시원해서 잠이 잘 온다. 뭔가 달라졌어. 방금 혀로 터진 것 같은데. 여기요, 양양이 아버님. 의자. 얘는 정말 잘 자네. 더 이상은 참을 수 없어. 벗어나야 해 텐트 밖으로. 이거 놔. 이 자식. 일부러. 약혼은 나갈 수 없었다. 혹시 폭탄 터졌나요? 코골이구나 주무세요. 혹시 누가 총 쐈나요? 코골이구나 주무세요. 혹시 제트기 떴나요? 코골이구나 주무세요. 아니 다들 왜 이렇게 태어난 것인 게야. 왜 그래 야코야? 꿈 꿨니? 잠깐 제가 졸았군요. 엄청난 악몽을 꿨습니다. 캠핑을 오래 해서 피곤하긴 할 거야. 자, 그럼 이제 잘 거나? 그럴까요? 그런데 내가 코골이가 좀 심한데 괜찮으려나? 어? 아!